우리 은우도 이사 가기 전에 새벽 2시에 눈 뜨고 갑자기 뛰어다녀서 밑에서 찾아온 적 있다. 진짜 그냥 바로 케이크 드림. 죄송하다고. 완제가 이제 나 아는 형은 윗집 애기들 소리 존나 시끄러운데 뭐라고 했을 때 어쩌라고라고 할까봐 그게 더 X같아서 그냥 참던데. 겸손하게 시끄럽다고 얘기했는데 내 집인데 어쩌라고 이러면 눈 돌아버릴 것 같다고 말 안 한대. 그냥 진짜 죽이면 안 되니까 고무망치까지 생각이 나더래. 아씨. 이게 근데 좀 심하게 얘기하는 거일 수도 있는데 안 당해본 사람은 몰라. 근데 뭐 층간소음은 소리 낸 쪽이 뭐 100% 잘못이라. 아니지, 소리 낸 쪽이 한 30% 잘못한 거고 70%는 시공사 잘못이야 내가 봤을 때.